동강농수가 보니까 너무 예쁘다 불가리 호텔 뱅피를 보고 있는데요 예전에 불가리의 뮤즈였던 배우들이 등장한 사진들이 곳곳에 있고 이런 책들이 있고 누가 봐도 불가리 호텔을 얻게 될 만큼 복도 곳곳에 불가리 주원이랑 사진들이 걸려있어요 짜잔! 불가리 행사로 와서 상하이 불가리 호텔에 묵게 됐어요 여기 객실이 80개 밖에 없대요 웰컴푸드랑 웰컴메터가 있고 동방농주가 보이고 주가 엄청 좋네요 불가리 오메니티 역시나 불가리 불가리 어메니티 와.. 역시 귀여워 그리고 항상 행사장에 오면 제일 먼저 확인하는게 일정이랑 프레스킷 초대장인데 재밌는게 이 QR코드를 통해서 미디어킷을 받을 수가 있어요 행사 전에 미리 공부를 하고 가야겠죠 이번 여정에 저와 함께 올 불가리 가방을 소개할게요 보통 브랜드는 행사가 있을 때 그 브랜드 제품을 입고 가거나 가져가는게 어떤 예의예요 그런데 모든 기자들이 다 그 브랜드의 모든 것을 가지고 있지는 않으니까 브랜드들이 가끔 이렇게 샘플로 가지고 오라고 행사 때 협찬을 해주거든요 이번에는 불가리 세레팬티 로고가 돋보이는 메탈릭한 가방을 받았어요 2박 3일 일정 동안 잘 쓰고 이제 반납을 하려고 하는데 밤에 보니까 이렇게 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 events 그래서 이렇게 goddess 중국 vive 아이씨 아메리카노랑 수박주스 먹으러 왔어요 셀레이스타일 시켜봤는데 가이랑 김섬이랑 꽤 맛있는 주깬 같은데 잘 모르겠어요 아이스 아메리카노랑 수박주스 시켰어요 아이스 아메리카노랑 수박주스 시켰어요 들어가 볼게요 오늘의 행사장은 여기 오늘의 주인공은 델가리 세르펜티 세르펜티 세르토 리콜렉션의 특징은 뱀을 그 어느 때보다 현대적으로 제해석을 했다고 보시면 되셔서 뱀을 연상시키는 상닥형태 드롭형의 물방울 케이스는 그대로 유지했는데 이번엔 코스탄스 황제의 두 번째 아들은 코스탄니우스의 모습을 담고 있는 주아고 여기에 새겨진 문구 같은 경우에는 러바를 초등칭하는 행복하고 충실한 여기를 열면 그 동전의 주아의 뒷모습이 보이는데 여기 이제 군복을 입고 있는 황제가 있고 바바리안족에 대해서 싸웠을 때 승리를 기념하면서 만난 주아인 거예요 그래서 더 희귀한 주아인 거예요 그래서 이 주아는... 아쿠아가사타오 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 같이 가을 수 없. 아쿠아가사타오 아쿠아들 headache 아쿠아 quelques 뭐 웃음 아쿠아 아쿠아 저번에 전화한 것들이 네 하나는 뭐지? 나를 가질 수 없었지? 넌 너는 어? 난 이제 난 이제 넌 넌 넌 넌 너가 넌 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 서울에서 서울에서 W.Korea 서울에서 만나요 고마워 고마워 31일 오후 오후 이건 OCTOROMA Gran Sonnerie Perpetual Calendar 여행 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 호텔 1층에 매장이 있다니 호텔 1층에 매장이 있다니 오늘의 그 초 너무 어려워 새들토리 이렇게 또 쇼케이스 안에 들어있으니까 되게 더 예쁘다 상상 좀 해주세요 지금 하고 계신 거 디바 스트림이고요 로마의 카라칼라 6장의 바닥을 장식한 모자이크 타임 장식에서 영감을 받아서 부직고를 보지고 다이아 있는 버전도 있어 불결의 상징적인 다채로운 컬러스톤들이 장식된 너무 좋아 너무 좋아 너무 좋아 비제로운 매장도 너무 예쁘다 바닥이랑 카펫이랑 그쵸 불가리 상징 컬러가 샤프랑 오렌지 컬러거든요 불가리 브랜디의 컬러를 기본으로 해가지고 로마의 관측적인 거나 연가적인 부분에 다운 거랑 여기 불가리도 가방에 있는 거 잘 모르시는 분들이 많더라고요 여기 이거 너무 예쁘다 디스플레이가 반짝반짝반짝반짝 사실 저희가 여기 온 이유가 있잖아요 이유가 있죠 짜잔 너무 궁금했어요 저 이거 쇼퍼백 사이즈 이거 하나에요? 그쵸? 너무 예쁘다고 라지되시도 있어요 알렉산더왕 콜라보 컬렉션 이렇게 민트 컬러도 있었구나 여기 있죠 메고 계시잖아요 메고 있죠 4, 2, 3, GO 4, 2, 3, GO 4, 2, 3, GO cil apa 4, 2, GO 4, 2, GO 4, GO даже Пó커